막아주고 자연스러운 코호흡 유도. 수면 시 산소 호흡량을 늘려줘 상쾌하고 쾌적한 수면. 착용하는 순간 코가 뻥 뚫리는 느낌? 코호흡 밴드로 인중을 살짝 눌러 공기 유입을 더 쉽게. 코호흡링으로 콧속을 더 넓게. 코로 충분히 공기가 들어가니까 호흡은 더 편안하게. 갑갑하거나 코막힘 걱정 없이 불편함 없이 밤새 쿨쿨 꿀잠. 살찌면서 숨쉬기가 힘들었는데 이거 쓰고 나서 잠도 푹 자고 숨쉬기가 너무 편해졌어요. 주무실 때 깊은 코호흡으로 밤새 꿀잠. 공부할 때 코를 통해 뇌로 더 많은 공기 유입. 요가할 때도 가장 중요한 게 호흡법입니다. 평소에도 코로 호흡하면 심폐기능도 좋아지고 마음을 안정시키는 데도 효과가 좋습니다. 딱딱딱 총 10가지 사이즈 변화. 아이부터 어른까지 구상 크기 상관없이 편안하게. 인체에 안전한 의료용 실리콘 사용. 국내 의료기기 전문 기업 현대메디컬의 신제품. 물리거나 피부 자국 없이 밤새 편안하게. 더러워지면 물에 씻어 평생 깨끗하게. 위아래에 걸치는 이중구조 NO. 인중과 턱은 물론 턱 아래 부분까지 고정시켜주는 특허받은 3중 구조로 고개를 좌우로 돌려도 밤새 뒤척여도 벗겨질 걱정 NO. 무자극, 무첨가, 무독성. 인체에 안전한 의료용 실리콘 사용. 국내 의료기기 전문 기업 현대메디컬의 신제품. 여기 메이드 인 코리아. 믿을 수 있는 품질력까지. 아침마다 입이 마르고 칼칼했던 분들, 밤새 엎치락 뒤치락 꿀잠이 필요한 분들도, 주무시는 동안 코로 숨쉬기 힘들었던 분들, 입 벌리고 집안 일하는 분들, 청소년기 수면의 질을 높이기 위해서도